สวัสดีค่ะ ค่ะ มื้อนี้ก็มาพ้อกับช่องนัทธา สาวบุรีรัมย์พลัดถิ่นค่ะ มื้อนี้นาได้เย็นตาโฟค่ะพี่น้องจ๋า มาจ้ะ ซ่อนอยู่มุมใดหนอ เย็นตาโฟลูกชิ้นปลาค่ะ แล้วก็เย็นตาโฟเส้นหมี่เนาะค่ะ แล้วก็เบคอนอบกรอบจ้ะ มาจ้ะ แซ่บๆ นำกันนะ ปรุงเรียบร้อยแล้วค่ะพี่น้องจ๋า คึดอยากจ้ะ คึดอยากซดน้ำฮ้อนๆ เนาะค่ะ ปรุงเรียบร้อยแล้ว แล้วแต่คนเบิ่งว่าบักพริก สุดยอดเลย ย่านบ่อิ่มพี่น้อง ใส่เส้นหมี่สองหยุม สองหยุมจ้ะ มาจ้ะ แซ่บๆ กับนัดเย็นตาโฟฮ้อนๆ เลยจ้ะ สุดยอดเลย มาจ้ะ ก่อนไปกินจั่งใดก็ฝากเป็นกำลังใจหน่อยเด้อค่ะ ฝากกดไลค์ กดแชร์ กด Subscribe แล้วก็อย่าลืมกดกระดิ่งเนาะค่ะ สิได้บ่พลาดทุกคลิปที่นาไปลงจ้า มา เวลาลูกชิ้นปลา โอ้ย นุ่มๆ แซ่บๆ เลยจ้ะ มาจ้ะ อันนี้เบคอน เบคอนกรอบๆ หอมๆ เลยจ้ะ ซดน้ำก่อน เบคอน แซ่บ เย็นตาโฟ แน่นๆ เลยจ้ะ แซ่บหลาย ทุกคนเนาะ ลูกชิ้นปลาของคนจีนพี่น้อง แซ่บๆ ถ้าฮู้ว่ามันแซ่บแฮง ซื้อมาหลายกว่านี้ นุ่มๆ เด้งๆ เลยจ้ะ ลูกชิ้นปลา สุดยอดเลย เบคอนอบเอา ครับ ยอด แซ่บอีหลี สมอยาก แน่นๆ เลย เต็มชาม สุดยอด น้ำกะสิบก ส่วนน้ำกะบ่ทันเส้น เส้นดูดไปก่อน เพราะว่าใส่เส้นสองหยุมพุ้นน่ะ ย่านบ่อิ่ม หิวข้าวแฮง ซดก๋วยเตี๋ยวได้มีแฮง น้ำสิบกไปเลย แซ่บๆ แซ่บคัก ลูกชิ้น เน้นๆ เลยลูกชิ้นปลา แซ่บอีหลี แซ่บ นัดบ่บีบบักนาวใส่เพราะว่าหยัง เพราะว่ามันเปรี้ยวอยู่แล้ว น้ำเย็นตาโฟ ความเปรี้ยวเขาได้ เลยบ่บีบใส่ จ้าพี่น้องจ้า แล้วก็อิ่มจนจุกค่ะ แซ่บหลายค่ะ ถ้าเกิดว่ามักคลิปนี้จังใดก็ฝากเป็นกำลังใจนัดเด้อค่ะ ฝากกดไลค์กดแชร์กด Subscribe แล้วก็อย่าลืมกดกระดิ่งเนาะค่ะ จะได้บ่พลาดทุกคลิปที่นัดเอาลงจ้า สำหรับมื้อนี้ต้องขอลาไปก่อนค่ะ ขอบคุณหลายๆ ค่ะ สวัสดีค่ะ